ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចនៅសញ្ញារូបបណ្ដឹងសូមអរគុណសួស្ដីលោកអ្នកនាងមនស្សាវិជូខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះខ្ញុំបាទសូមជូនកម្មវិធីផ្សាយរបស់វិជូខ្មែរពិភពលោកសម្រាប់ថ្ងៃច័ន្ទ4រោចខែមីនាឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី5ខែកុម្ភៈគ្រិស្តសករាជ2018លោកនេនអ្នកសាស្ត្រជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកនេននឹងបានស្ដាប់ភាពបន្តនៃឯកសាររៀបរៀងនៃលោកសំសេកូម៉ាបអក្រាតអក្រតកម្មរបស់សម្ដេចសីហនុដែលនៅពីក្រោយសោកនាដកម្មខ្មែរតាមដំណេតិសិភៅខ្មែរនោណាជាគិតកោនិពន្ធនៃលោកសាស្ត្រាចារ្យហិនស៊ីឋានអានជូនស្ដាប់ដោយលោកសានសវត្តអាចជួយគ្នាទៀតនៅថ្ងៃអាទិត្យក្នុងនេតិអានសិភៅរឿងនោណាជាគិតកោរៀបរៀងនិពន្ធដោយលោកសាស្ត្រាចារ្យហិនស៊ីឋានដែលកាលពីម្សិលមិញកាលពីថ្ងៃសៅរ៍ខ្ញុំអានដល់ត្រង់វគ្គនេះបាទមេដឹកនាំយួនបាននិយាយថាដើម្បីកុំឲ្យប្រជាជនយួននិងខ្មែរចេះតែទាស់តែងគ្នាមិនចេះចាប់ទៀតនោះគួរខ្មែរកាត់ប្រកល់ដីចម្ពោះទាក្នុងខេត្តស្វាយរៀងឲ្យទៅយួននេះក៏ចាប់មួយវគ្គក្នុងចម្ពោះទី6តទៅនេះគឺជាវគ្គបន្តស្ដីពីសម្ដេចសៀនុជាប្រធានចលនាតស៊ូខ្មែរចម្រុះនៅឆ្នាំ1969ពេលខ្មែរសេរី205អ្នកចោះចូលដល់កាលនោះសៀនុបានអានអត្ថបទខ្មែរសេរីចែងពីគ្រោះថ្នាក់នយោបាយខុសរបស់ទ្រង់សម្ដេចបានដឹងរួចទៅហើយដោយកំហឹងចង់សងសឹកពួកលន់នល់សិរីមតៈសៀនុក៏បានចូលរួមជាមួយយួនកុម្មុយនីសនៅខ្មែរក្រហមឲ្យតបយួនហូជីមិញវាយប្រទេសខ្មែរសម្លាប់ខ្មែរក្នុងសៀវភៅ Sihanouk Sideshow ត្រង់ទំព័រ155 Sihanouk បានសារភាពប្រាប់អ្នកនិពន្ធថា I have had to take a sedative in order to sleep. Princess Monique got her husband's supply of habiturates just as she did during the years they were held captive by the Khmer Rouge. He wanted to commit suicide, but she refused to give him the potion. He too tells me, the author,I owe my life and sanity to my wife. ស្ដេចសៀនុបានសរសេរនៅក្នុងសៀវភៅរឿងអខោនរីរងបន្ទាប់បន្សំរបស់សៀនុត្រង់ទំព័រ155ដោយព្រះអង្គបានសារភាពប្រាប់អ្នកនិពន្ធថាព្រះអង្គត្រូវសោយថ្នាំឲ្យដេកលក់ព្រោះដេកមិនលក់សោះអ្នកម្នាងម៉ូនីកជាអ្នកកាន់កាប់ថ្នាំសណ្ដំសម្រាប់ដេកសម្រាប់និទ្រារបស់ព្រះអង្គដោយដែលព្រះនាងបានធ្វើក្នុងឆ្នាំដែលអ្នកទាំងពីរបានត្រូវខ្មែរក្រហមឃុំឃាំងនៅក្នុងវាំងសៀនុចង់ធ្វើអត្តឃាតតែអ្នកម្នាងបានបដិសេធមិនព្រមថ្វាយថ្នាំពុលដល់ព្រះអង្គក្រោយពីនេះសៀនុក៏បានប្រាប់ខ្ញុំគឺអ្នកនិពន្ធសៀវភៅរឿងសៀនុសៃសូណែថាព្រះអង្គបានរស់រៀនមានជីវិតមកសពថ្ងៃហើយក៏នៅរក្សាភាពមិនវិកលចរិតរបស់ព្រះអង្គបានក៏ដោយសារតែភរិយារូបនេះឯងហើយហេតុអ្វីបានជាសម្ដេចសៀនុចង់ធ្វើអត្តឃាតព្រោះអស់សង្ឃឹមឬដោយសារមានវិបដិសាក្នុងសំណេរសង្គ្រាមនិងសេចក្តីសង្ឃឹម War and Hopeក៏សម្ដេចសៀនុបានសារភាពពីបបហេតអ្វីបានជាទ្រង់ទៅជួយយួនវៀតណាមខាងជើងនោះដែរតែក្រិនតែលេះដែលទ្រង់យកមកសរសេរនោះសម្រាប់តែការពារមុខមាត់សូវេសាហ្វាសតែប៉ុណ្ណោះការសំខាន់គឺទ្រង់បានសារភាពថាសៀនុបានជួយយួនគ្រប់បែបយ៉ាងមែននៅគ្រប់តែសន្ទរកថានៅគ្រប់ទីកន្លែងដែលទ្រង់យាងទៅសម្ដេចសៀនុនៅតែមិនទទួលថានយោបាយរបស់ទ្រង់ខុសឬក៏ខ្មែរទាំង3លានអ្នកស្លាប់គឺមានទ្រង់ជាអ្នកចូលរួមជាមួយពួកឃាតករខ្មែរក្រហមទេទ្រង់នៅតែជំទាស់ជេរថាមកតែពីពួកអាសាធារណរដ្ឋអាលុនណុលស្រីមតៈបនក្បត់ធ្វើរដ្ឋប្រហារទម្លាក់ទ្រង់ពីតំណែងប្រមុខរដ្ឋទៅបានជាស្រុកខ្មែរទៅជាយ៉ាងនេះក្នុងនាមជាប្រធានចលនាតស៊ូចម្រុះសម្ដេចសៀនុនៅតែធ្វើនយោបាយក្រោមទូបញ្ជារបស់មេដឹកនាំយួនត្រង់លាលែងលែងលាជាច្រើនដង
ต่อทลายประคายจะมวยหนึ่งยวนขนมเปรยวนหนึ่งเฮงสำรินปลามันชูบายละบองเตะยกสำดักเฮ้ยไอสำดักวิ่งเงี่ยเมาปาริหาดอลกาต้นซอยตีขนมในจรณาต่อสู่ขมายต่อไอเมดักนำยวนอ่อนรลิงสัตย์ไงนิติเอ็ดขายธนูชนะมาปันประมูลโดยเก่าซับสำดักเซียนุกำปงแต่ดาตัวทอดก่อนนกเรียงหางจึงดำไปยกต้องเป็นจังเอาเรียกขมายเมื่อขนมกุลบำน้องเลี้ยงกำห้องเลี้ยงบาดได้ตรงเอาเรียกเชียมเรียกขมายแต่ตรงกันนุเจียประเทศรัฐบิบาลรวบรวมเจียกรรมเจียทศสหการร่วมได้จมวยเม็ดดังนำยวนพ้องจมวยบอนขมายกระหอมพ้องดึงโดยการมุ่นระดายก็คือสร้างนโยบายประเจียผิดทศประเจียประยพิบบตรงเหล่าวิ่งตาดำนอเตอไงมกสมได้เสียนุหนึ่งโดเอริยาบอดสกจัดเฟอร์ปริกรรมคลาดำใบสร้อยสร้างมุกบัตรบตรงขนมประวัติศาสตร์สากลจีพิเศษขนมประวัติศาสตร์ขมายดารินเตสกามาพิบบตรงจีมวยเนี่ยมันเนียงพร้อมแต่งบทสดไงนี้จีการบัญชีปรับยืงจีขมายแต่งอ้อขณีรวยใส่ต่อให้สไตล์พิโกลดาวหนึ่งบ่มนองขมายกระห้องเนี่ยอนาคตเตียงมาเตะสากลโลกจีพิเศษมันเตะเรียกขมายมันเชื่อถักขมายกระห้องกายปลายเจ็ดกุมนิดเลียบองทฤษฎีเมาในยุมช่วยคู่หายรัติกอลเมาอีสันประตูจะรัดซาฮาวเล่นกับสำหรับขมายหนึ่งมันเมาบรรดาบรรดาทีจำนวนนี้หายแต่ไม่ดังนำเวียดนามโยชบักหายโยกมาเพื่อจะเล็กนกากันกับศอกขมายต่างมูลดาวสมางธาคาเปียเรียกขมายอรุ่ยปีปุ๊กคิดตะกอปลปดบอนขมายกระห้องนอตเมียนจุมเนื้อถาปฏิวัติมหาโลดพลอมาอาจารย์หนึ่งปฏิวัติวัปปะทอดอเลเลียรเวอร์เวียตามจุมกุดมาซิสมาวนิยมไอเวนุงจิตบานสำรักดอกดาวตะเฮยบากรมแต่เวียดนามโจลมักเชียนเปียนดังผู้เวียเจงเปียมนายนุบัวนิสัตขมายดับบานวิลตรลับโจสโรควิ่งกล่าวทั้งไงดับปรมปีเมษามาปันประมวลโรยเจสปรัมตวงใบปอนเนี่ยไอเนี่ยดันเอาซอลรัวปิสลับในสนาไดปอลโปดเวลดดำเมียนเจียงใบเลยเนี่ยน้องจำนาวปู่ดันเอาซอลจีเวนี่เมียนคลาเราแต่เชื่อโดยบอลปอลโปดได้คลาบันเวลแต่จูบไม่เอาเราแค่กำปองจ้าไม่ความอูฐาไม่ยืงเราแต่บันเต็งติดบานบายโฮใบดอกหนึ่งเมียนบังไอพ้องแต่เราบองโอนบันห้ามเอาบัดมัดชกในเย่ต่อตัวติดบาปนุเซหนึ่งเราประจีเรียกไม้โอ้กอจีมันขานน้องพิธีจุบเลี้ยงมวยในนิวยอร์กน้องชนะมาปันประมูลโดยไปสุดปีแต่เมียนสมได้เสียหนุนึงเนี่ยมันยังมันเอกบานจัดใจหลังนุ้งพิ้วสำคัญเลิกเลงตายเนี่ยการตูดบอร์เตเชงคือเมียนไม่ดังนำขมายกระหอมทมบานโจรวมเมียนคิวสมพรจะดามคิวสมพรบานชายตอบหนึ่งสมหนัวตาโลกบานสำรับประชีเรียประมาณเนี่ยมาเลียนเนี่ยหรือปีเลียนเนี่ยถาจะเปี้ยพูดโพลบอปูจากบดจากกับเวียดนามเสลียนเตียนบ้านสำหรับเรียกไม้ตรงนู้ปอลโปดแต่งแต่บางเวียอบรมเรียนสดลำรังโกจุมโฮในโยบายบอลเวียผมได้ลวกขานไล่จีปิเซกาอบรมปวกกันนะดักนำทมทมปวกเมกองโยเทียจีดาวกาบางเวียเรียนสดมุ้ยนอดมบอลปายสปรมปีน้องไข่ตราดสกไทยจิตจุมรมขมายกระห้องขบายตัวดานขมายนู้เมียนแต่งปู่เมดังนำในดานใดพิเคียดหมอกโจรวมพ้องคือสนเซนนวลเจียคิวสมพรเอียงสรีตามอกจุมรมนี่เจียมูลทานโยเทียท่อมระวังขมายกระห้องแต่เมียนจำนวนปีใบเมินปรำปวนเต่าบุญเมินเนี่ยเนาดำบันแปดสับรำปีปอลปอดบันเรียบจำยุทธวิธีจ่าดัดได้ระดับใบดับโยกจนระบัดขมายคือการกับขนมเปลยุบไงบังกับขลุ่นเหล่าหุ้มที่กรองขนมปิ้งปุกระลุยนึ่งรัฐบาลเฮงสำริญบะใบพวกขมายกระห้องเป็นปลายุทธศาสตร์เวียสังกรบโจลที่กรองขนมปิ้งโดยการชนะมาปันประบุนร้อยเจ็ดสิบรำเตะแต่พวกเวียได้ดูต่อตามนโยบายในการตูดอันตรายจีดหนึ่งการจ่อจ้าเตะติ้นจมูกกองตับฉมอกคือตับจรณาต่อสู่ขมายปลปดบรรยลฉบาถาบากานาโยธีขมายกระห้องโจลกันแต่จิตติกรงพรมเป็นนุสหกุมอันตรายจีดก็หนึ่งเฉลยฉลาเทอสมปิดบังคับให้เมียนการดัสไรในโยบายสวยบากาวีประโยชน์เติร์ตแต่โยกมาปราจีจำใบนุแต่บ่อนขมายกระห้องเติร์ตแต่โปรโมทดมกลุ่มเน็ตเวียเลือบให้ในโยบาย
đôi chấm riêng phù viết tại riêng thả nơi dô bài rùm xa mà vút bà xa mùa mút rùm bò ổng ca nằm bây chiên tờ rô cô đau rùm bò viên nụ hãy đứt này hỏi tôi bây chìa trong Washington bản đọc cả cầm trô nơi dô bài chanh bị phụ khmai cờ hôm nằm bây thuê ca trò cha chìa mùi Việt Nam nông ca chiếc viên cầm ai khmai cờ hôm màu dô ổng nai vinh bàn cờ đáo ý cờ viết khuyên ca với prai prù phạp đô xa lai trong vị trí bác vẹn riêng sốt nó, Pol Pot bàn chậm nay bê tinh mười ngày trong cả sạc xa về nhé vì nội dụ bài nâng mê thiêng sân cung văn nạ nây chà là nà tò su trey phía kì đã ruộng cho mùi bù mênh mênh của mình Pol Pot bàn bông riêng thà cả đặc mai cơ hòm bồm cho ruộng cho mùi bù mênh mênh của mình cứ trong cô đào rồi mô dục nâu cả cầm trô nội dụ bài bì riêng mai trong sọc nâng cả cầm trô plâu tút bì ổn rạ chiết thuê bà miền cả prai prù cô chùm hôn nội dụ bài khá đại phụ bà đề vật bàn chú bà tế cho mùi nâng phụ trạc cơ rộp nâng sạc đệ phúp cơ đào Pol Pot bàn phụ miên gran rùm lực phụ sạc viết thà ai rạ xá smart day rộp đạch bà đề vật nâu bêl bành chấp bệnh vẹn riêng sốt nụ Pol Pot bàn thay xôn trạc thà đào thơ ai phụ sạc cơ nạ bình chìa cá vỡ rạ xế ná sọ tực phânê nâng xâm đại cả bất đại nhà chất to sư bởi giật rõ hốt đâm nọ chiếm trong cài bằng ớt. Đôi nẹ nì bọn, bàn lương xâm đầy nụ màu sở xế trong tùm bộ tì bì rồi thả, nhóm miên sẽ kê đầy sao xa đài ná. Đã xa mạ mệt tăng ớt mình tân dùl ở bàn đau dùm râu, nhóm sao xa đài ná để cồng to sư đợt tay tiết nâng căn tay miên cầm lặng. Tôi bây nhóm căn tay chạc, nâng trâu chô nì vật cả đau. Các nhóm trở thành không prăng ở ớt xa mặt tập hiếp nằm bây cỏ sáng xa mạ mít. Cô mơ nghe khuôn thả xa mạ mít tâu mình ruột, tại trở prong bây giặt chân nịch chấm phố phiếp tỏ tài nâng lẹ ca chân nịch. Ta cồng đã tăng khuôn chứ khmai giả rầy ca, xa lãnh giả rầy phiếp dụt tự thua nụ. Miền ca bác đạch nhà tăng chất ở ban mùi phiếp này cồng khi ta có nịch đá lý tê. Tám xâm đây hút ồn hế, nâu cửa chết. Sắp ngay ở rộn rật California, bạn dây thà chmô chôn, rư tà dạ, nơi cầm phong chàm, xa mai yuôn dâu sọc khmai bàn, râu kì chọt đơn yuôn thà, chia khmai cửa hòm. Kết cầm phong tà đếch ổng rưng cửa hòm tè, sắp tà miên phụ tì hiên yuôn mê cửa hòm, cho phí rốt yuôn đá xùm đau mà rộ quạt. Cười nịch nó, cả nước thà yuôn chmá chìa mà rốt chạp gặp chìa mình than, có cầm xịa khluôn kích tự khỏi tè. Thì hiện dưỡng có đánh chấp bằng đào. Chúng mà chọn, rư ta dạ bàn rốt chô prây, tổ rốt nâu cho mùi buộc mai cửa hòm, hai bàn phơi chìa mê bình chìa cá con vẹn xe nà. Kì hào thá ta chọn, ta chìa vần nạc nông chúa mai cửa hòm. Hút ôn hình bàn rùm lực xâm đầy ta chọn thà, rồi bọp ní, nâu ta cắp xâm lập đà đai là cứ khuyên cài prái tớ ta xoa. Rốt trí xe đầy cửa hòm, đạch khát bàn chai anh thà, rồi ta xâm lập đầm bây ôi nâng cơ rút tạm tư đau rồi bỏ ổng ca công mê ni nâng nằm bấy ai bán ca nằm nái to từ thang ngay một tiền mà miên nằm nói ra sân tìm phiếp ruột nâu sọ khmái tại khi miên ca chặt chanh cắt tô bọn khmai cửa hôm tới nu nông rịa phêl vê nè nà quất nông phêl phụ ả nhà thô khmai mê nè khẩm bôm khẩm búc rô lùi sẵn đàm nu bọn khmai cửa hôm còn nâng bà mô bàn nâu ca cầm trô bì bà chìa riêng khmai mạo vĩnh hãy cửa sau dốc ẩm nách mọc vinh tiết trên mình khán tại khổng niêm khmai sẽ ấy mùi xe tiết mình mến khổng niêm khmai cửa hôm đã đáng tỉ nục nâu ta rẽ xa sự phiếp đàm their true nature trên nịch hãy rõ nâu đòi tuần tinh chấp trên nịch thả nè dụ bái bàn pháp đô tại bộ dương nâu miền chất cầm nứt đã đàn politics have changed but the spirit remains the same thám bí lơ ni tiết Pol Pot bạn thiên nhiên, đặt phụ mê con, mê cả nạn đặc nằm vía thả. Thôi bà, bó xâm khăn, thằng ca tút, rồi phụ mình mên công mê ní, cắn cắp có đau. Cả phụ khmai cửa hôm, nó tài chia cầm ràng tốt, nó khăn chiên kỳ, không chả là ná tỏ su chùm rõ. Xâm đạch xe nụ chìm rô thiền, tài khuyên ẩm nạch, riêng đôi chìa xâm bọ cổ rộn chân, ai phụ dương vinh, chìa khai phái cổ rộn nụ. Xe nụ, nâng bị phụ lô kháng krau, mình miên tích tập hiếp được như thế, bần tay sẽ mạng mê tầng ốc nè, mình trâu sòn sài sò lái thà, cứ bộ dương ní hai, đàn miên nè tí, chỉ mê đặc nâm bít bít, không ca viên bà giấc ở rùm đọc chiệt nè.
ក្នុងការបើកវគ្គសិក្សារៀនសូត្រនោះប៉ុលពតបានសួរដល់សិស្សជាគណៈដឹកនាំខ្មែរក្រហមថាតើយើងត្រូវធ្វើយ៉ាងណាដើម្បីឲ្យប្រជាជនគ្រប់គ្រងយើងពួកគណៈមេកងជាច្រើនបានឆ្លើយតបថាឲ្យលើកយកអំពើពុករលួយរបស់ក្រុមមិនមែនកុម្មុយនីសមកនិយាយហើយបង្ហាញពីសកម្មភាពស្នេហាជាតិរបស់ពួកខ្មែរក្រហមខ្លះទៀតលើកយកពីបណ្ដាសេដ្ឋកិច្ចថាត្រូវរៀបចំឲ្យប្រជាជនបង្កបង្កើនផលស្រូវឲ្យបានច្រើនជាដើមតែប៉ុលពតនៅតែមិនពេញចិត្តលើចម្លើយទាំងនោះពេលនោះមានមេកងវរៈនៅជួរក្រោយម្នាក់លើកដៃឆ្លើយថាយើងត្រូវដាក់ខ្លួនឲ្យទៀបស្មើនឹងប្រជាជនដែលក្រីក្រជាងគេនោះបន្តមកប្រជាជនក៏នឹងមកផ្ដុំគាំទ្រពួកយើងនិងស្រឡាញ់ពួកយើងប៉ុលពតបានឆ្លើយទាំងពេញចិត្តថាត្រូវណាស់នៅក្នុងថ្នាក់វគ្គរៀនសូត្រនោះប៉ុលពតបានថ្កោលទោសពួកភ្នាក់ងារវៀតណាមក្បាលយួនខ្លួនខ្មែរថាបានធ្វើវិធានសនាដល់បដិវត្តជាភាកច្រើនក្នុងការសម្លាប់រង្គៀលប៉ុលពតបានសារភាពថាការដែលអង្គការបញ្ជាឲ្យសម្លាប់ពួកនយោបាយនិងបញ្ជាការកងទ័ពខ្មែរសាធារណរដ្ឋក្នុងឆ្នាំ1975នោះព្រោះពួកគេបានប្រឡាក់ជោគចំទៅដោយគំនិតចក្រពត្តិហើយប៉ុលពតបានរំលឹកពីមេដឹកនាំខ្មែរក្រហមក្មេងៗដែលបានអនុវត្តទ្រឹស្ដីបដិវត្តដាច់ខាតទ្រឹស្ដីបដិវត្តដាច់ខាតពេកនិងព្រមានឈប់ឲ្យធ្វើកំហុសដដែលៗនោះទៀតដកស្រង់ពី The Teachings of Sherman Pot អលូននាងមិត្តស្ដាប់ជាទីគោរពរាប់អានខ្ញុំសូមស្លេះអំណានសៀវភៅរឿងនរណាជាឃាតករតែប្រមេសិនកាន់ថ្ងៃក្រោយនឹងលើកយកវគ្គបន្តមកអានជូនស្ដាប់ទៀតបាទសម្រាប់ថ្ងៃនេះសូមអរគុណនិងជម្រាបលាបងប្អូនរួមជាតិជាទីគោរពរាប់អានខ្លួនខ្ញុំក្តីនៅបងប្អូនរួមជាតិទាំងអស់ដែលមានដើមកំណើតជាខ្មែរដូចខ្ញុំក្តីកាលណាបានដឹងឮនៅរឿងអាស្រូវដែលមានជាប់តាក់ទងនឹងប្រទេសជាតិមាតុភូមិរបស់យើងហើយយើងមិនអាចនៅស្ងៀមបានទេយ៉ាងហោចណាស់ក៏លើកយករឿងដ៏ជូរចត់នោះទៅប្រាប់មិត្តភ័ក្តិសាច់ញាតិជិតឆ្ងាយមិនខានឡើយនៅក្នុងនាទីខ្មែរក្រឡាងសម្រាប់ថ្ងៃនេះខ្ញុំសូមរំលឹកបងប្អូនរួមជាតិឲ្យហ៊ានតាំងចិត្តគំនិតគិតពីអនាគតនៃប្រទេសជាតិរបស់យើងគ្រប់គ្នានេះផងបើសិនជាបងប្អូនបណ្ដែតបណ្ដោយឲ្យរបបនេរិឆានហ៊ុនសែនសពថ្ងៃនេះធ្វើអ្វីស្រេចទាំងចិត្តរបស់បុគ្គលក្បត់ជាតិខ្មែរនេះមានដាកម្ពុជាយើងនឹងរលាយបាត់ឈ្មោះដោយប្រទេសចម្ប៉ាឬកម្ពុជាក្រោមរបស់ខ្មែរយើងដែលបានធ្លាក់ទៅលើដៃចៅអន្តរជាតិយូននេះមិនខានទៀតឡើយមកមកដល់ទីនេះខ្ញុំសូមបើកមួយកញ្ចក់មកដល់ចំណុចនេះខ្ញុំសូមអភ័យទោសចំពោះបងប្អូនរួមជាតិខ្លះដែលប្រកាន់ជំហរថាសូមឲ្យអ្នកនិយាយនៅក្នុងវិជុប្រើពាក្យឲ្យបានសមរម្យនឹងថ្លៃថ្នូរបាទត្រង់អវត្តដ៏សមគួរនេះខ្ញុំបានជម្រាបបងប្អូនរួមជាតិតាំងពីយូរមកហើយថាខ្ញុំសូមទោសចំពោះបងប្អូនរួមជាតិខ្មែរថាខ្ញុំមិនអាចហៅបុគ្គលក្បត់ជាតិខ្មែររបស់យើងថាសម្ដេចឬលោកនោះបានទេព្រោះបុគ្គលដែលបានក្បត់ជាតិដែលបានចូលដៃជាមួយខ្មាំងហ៊ានកាត់ទឹកកាត់ដីមាតុភូមិរបស់ខ្លួនយកទៅឲ្យយួនហើយខ្មែរមិនហ៊ានហៅជននោះថាជាជនក្បត់ជាតិតើយើងសមមានឈ្មោះថាជាម្ចាស់ទឹកម្ចាស់ដីនៃមាតុភូមិខ្មែរបានដែរឬទេពិសេសនៅក្នុងភាសាខ្មែរសំទោសខ្ញុំក៏យល់ពីន័យនៃពាក្យគួសមរបស់វប្បធម៌ខ្មែរយើងដែរដោយពាក្យជេថាអាមឹងមីនេះមីនោះគឺមិនគួរនិយាយឬប្រើនៅក្នុងភាសាសរសេរទេតែបើបុគ្គលម្នាក់ដែលបានប្រព្រឹត្តអំពើថោកទាបឬបានក្បត់ជាតិយើងអាចប្រើជាពាក្យថាបិសាចជាថ្មិលជាចោរលក់ជាតិឬដេរិឆានឬមួយជារបបដេរិឆានដោយដែលលោកតំណាងរាស្ត្រហុងលឹមនៅប្រទេសអូស្ត្រាលីបានហៅរបបហ៊ុនសែនមកហៅថាជារបបដេរិឆាននោះខ្ញុំយល់ថាពុំមែនជាពាក្យអសុរោះអ្វីនោះទេគឺគ្រាន់តែជាពាក្យបង្ហាញពីឋានៈ
เชียงีระบบมงคลนุตัยปนอัยเหตุนี้ทรงบองปูนตัวตูลยุลตามการปฏิพองจ่อมาสมบัติบุกจ่อเวงบองปูนรวมเชียร์จิตติกรุปรับอ่านนึกขนงกะละติสะดอลลำบากนึกขนงสถานเพียบดอหรือไงอะไรไงนี่เขียนบานคืนบองปูนรวมเชียร์มือเพียทมได้ชี้แนะความตรงกันนับประสงค์กรุจิตนึกทลอบแต่ใจมุก ประชังหนึ่งระบอบเดรัจฉานหงสัยใบชุนน้อมเขี้ยมกคำให้หูกลมติดสามทีเพียบในขณะพระสงฆ์กรุจิตตุวิงคือหะโดเจียบัดจุมโฮรึงม่อมหนึ่งพลิกล้วนขนงกาเตียงหรือโอ้ยกบุกกลกบัดเจียทนสายเด็กคุบคิดหนึ่งยวนปิเสเวียกัดตะกัดในกัดสมด บุญเมินกลโลมันกลากัดก็ตรอลงก็จ่อใส่ซึ่งสมานุปติสังหาบริหารกัดได้สมมติเดาเสียมใบเมินกลโลมันกลาได้บ่อคลังแต่ชั่วแต่ใบเจี๊ยกระดาบกุนตุยเหมือนเฮียนตอวานึงเสียมเหมือนมันต่อนู้เนื้อตาเอาเมียนชั่วนึงมุกตำนายเจี๊ยนโยรมันตรีตรมตรตามจุบับประมาคัมปิจิตุวิงนี่คือจีกา บอกประหลาดที่ปิจิตตะไตนังเจียการมลุบมัมเปี้ยนเลยฉันจันเตะรบมอบเป็นเจียบรอดขมายมุ้ยปฏิได้เป็นจังเอาคืนถ่าเดริชานุนไซนิจิจนกบัดเจียขมายเอาบานหลังตำไนโดยกาพระละปิบอกเป็นล่ำหนึ่งปลากำลังจมลุยปียุนคือทัวอย่างนาเอาตะครวนบานหลังทัวทมเอาครวนบานยกมุกในที่นี่ จองกรองบรรดาอย่างดอรึงม่อมดับใบจมรังโยกทนเทียนทอมจีระบอกกัมปิจีจีระบอกล้วนกรูซาล้วนหลวงปะปูล้วนคือเกทเวจีขึ้นอย่างม่อมกาเปี้ยหนึ่งเรศานำมาให้จตาระบอกเกได้เกอชโมตระกูลเกตาจีสันตะเตวงสัตตระกูลหุนนี่แต่มาดองบอมปูรวมจีติกรุปรามันมาให้จตาระบอกตระกูลหุน คือเจียประพโนลมุยดอกเกราะสำหรับเมียดากัมปิจยืงระบอบเดริชานฮอนไซน์มันทัวเมียดากัมปิจยืงบันดอลนเพียบพันเฮาขางสมบัติทอมจีดวินเนียกรุปเปียเมียนปรีชื่อไม่ชาจีดกรุปมุกไรสับยางใส่กรุปประเภทนกรุปตีกันไหลโดยบองโอนบานคืนสลับคือบานเตารบอบเดริชานคบ นึ่งชมุ่ยบ่มพลายทัวเอาปะปูเดริชานทัวเมียนทัวบานเจียเศรษฐีหนึ่งมหาเศรษฐีเรียงเรียงครูนตัวเฮาปุ้ยตัววิ่งเกปุ่มบานกึดปีปีเจียปรัดครีครอได้ขมียนปะปูสเตอร์แต่โรคบายตัวเตียนมันบานพองได้เจียบบไปให้ทัวเอาไปเจียปรัดขมายแถลครูนตัวขนงอันลงตูรพึกเต้าแต่บังคอมจัดทัวชำนาสลบตุลุปุลกรรมในปฏิจจคัง เต่าแต่บังคอมจัดทัวชำนาสลบตุลุปุลกรรมในปฏิจจคังมีปฏิเสียมหลังระโหตัดดอลเชียงมือเลียนเนี่ยตัวเฮาเอาบองพระองค์รวมจีดขมาเอ้ยไม่ก็อาภพคลั่งมาเลยต้นเติมนองบองพระองค์ทัวชำนาสลบเอ้รัฐบาลเดริชานบายเจ็บบักได้เอาในกลุ่มชนยุนโฮโจลมรุนเอาขนมปฏิขมาโดยตึกบัตรนุก เฮ้ยเลวเดริชานนท์ไซน์บานเป็นเจียเอาทุบมันอนุญาตเอายุ่นแต่งลายนุ่งรัวเนื้อสลบฉบับแทนเตี้ยเฮ้ยมวยเลือดเตี้ยเดริชานนท์ไซน์โดยบานปึงเจนกุมนี่เอาคาพิอำนาจจะบอกล้วนชินโยรัฐมนตรีมันต่อรหดเดริชานนี่ก็มีนพันกาอนุญาตเอาจนชิดเจนปีเลียนนะจูลโมโรซี่เดี๋ยวครองตึกในกัมพูชีได้สลบฉบับ กรอนตายชิกาจับปนามตัวตูลอ้อยปุ่นเจนในโจมรัวเนื้อโรคซีดอยเสรีก็บอมโอนปรเจียปรัดขมายในกรงกบงสาวบานสไรต์โอ้ยที่ปุ่นเจนจำนวนทำไมนิทาจิปุ่มมาฟิอาจิปุ่นนั่นเลี้ยงกับจะจิปุ่นนี่อะไรทว่าปะทอนุลาอีดูชไหนมายืงมือตือเลือกกรุบกรองระบาดสัตว์ เดริชานฮอนไซน์นี่คืนทาหนึ่งขนมอนาคตดอกเล็กขมุกนี่ปฏิยืงหนึ่งปีเจียปรัดขมายหนึ่งจูบเนื้อมหากรุกกายจึงไรดอทมในการปีปุบอร์ติยุนจันอาจหนึ่งล้างดาวต่อดับมาเพยดองถ่ายเตียดไอเลวนี่บองโอนคืนปีกรุกกายหนึ่งเชียน
một phát đất chi vứt bom bố nó không sọc như đòi chiếm rùi lời. Hơi cổ ní, bán băng co băng cát lang đòi rô bọc bê rì chan hôn xài ní thầm bà đòn. Xích cái đây sừng khâm, miên từ lưu cả nạp bạc xong cổ chiếm mùi cột. Hơi bóng bố cũng sừng khâm, từ lưu cả nạp bạc phân xìm bạch rô bọc trông ra là rứt nâng cả nạp bạc tui tay được tây tiết nụ ổi xót. Bố xót tay chia cả nạp bạc. Đại trăm tay bật thắp tra ở Đê Đi Chàn Hồn Sáng, rưu cần nạ. Rưu cần tay chia cần nạ bạ chui công trô Đê Đi Chàn Hồn Sáng, lược dốc miết đá Campuchia từ chun dôn đầy bì tại bản nọ anh. Đôi chân này, tám xích đây sân khâm chỉ trọng cỏi cư miên tay cần nạ bạ xong cổ chết mùi cốt. Để ai chia tùm nục chất rồi mà bị chia bọt mai phóng, nâng miệt tập phùm cầm bị chư dương phòng, nít chì kà bất, khu nhóm mình nì dễ ta mô nô sinh chì tà ná rư tàm chất xà lãnh ngốc ngôl, tù lưu bộ côl cầm sụ khá nâng bộ côl xăm răng xì nụ tì. Chì kà thò mà đá, kà mô chìa mô nô tập thách chuẩn, rô mê miền quân xâm bắt nâng quân vi bắt, tài riêng riêng khu luôn, tài xôm ai mô nô chè kè khu luôn, hơi đăng khu luôn thả bàn thôi khó, khu nông phê gà lò mô hơi chè. สารเพียบทักลวนบานเพื่อเขาอีจังแมนยื่นอายตัวตัวโยกบานพยมก็บานสนับมองปวงคละบานวีสมโพงโลกซ้ำรังสีทมิญสมใจมดชวนคืนถัดซ้อมได้แต่เปียคละโดยเจือกว่าในกาปิดใบตัวเชียกาอ้อยได้ตัวคางคณะปะปิจิจนหรือคางเดริชานหุ่นแสนจมเล่งตัววิ่งซะยุง ตัวเลือกเปลี่ยนเหลียขยมเจนแอกันดาลมันกั้นเชิงขังนาตีขยมส้มองวอบองโอนรวมเชียนเมตตาตระฮิริซาจิตทำไมเปลี่ยนนี่ยืงอดเมียนเอาไว้สังคมเตียตีจลนาทรงกรุเชียนกบาลมังกาไทยได้ไอ้คณะปะทรงกรุเชียนก็อันตรายเชียนในตัวตัวก็ท่าเจียคณะปะประช่างเตรมเต้าตามฉบับในกัมพูชีนอลายเปลี่ยนนี่ขยมส้มองวอ แต่งเจ้าหน้าทรงกรุเชียดแต่งคณะป้าทรงกรุเชียดเตรารวบรวมคณีทุกการดับใบทรงกรุเมียดากรรมเจียนยืมไอบานรุ่ยพี่ระบอบเดริชานซึ่งเฮ้ยข้างทรงกรุเชียดก็กูแต่โยกพี่สมได้ ลูกซ้อมรังสีเตปิจารณาหนึ่งดังทาลูกซ้อมรังสีเมียนเจ็ดจองช่วยคณะป้าทรงกรุเชียดเหมือนกันมุ่ยเตียดขยมก็ส้มมองวอดันลูก สมัติรีบองพระรมาลูกสำรังสีได้ถ้าลูกกู้ตายในเย็บพิเศษจมวยลูกซ้ำรังสีเจ็บโอนต่อรมาลูกตรังตรังเตอร์เหมือนใบจะเสียสมบทวิชนาตีคือน้อมอ้อยขมังเชียดเวียโยเตอร์ให้ปลดเมียนสมใจหมดเลยชวนการกำเนิดรมาลูกอายช่วยแล้วลูกซ้ำรังสีเจ็บโอนลูก ไอ้ดาวตัวดาวกูดาวบานชับประหักน้องกะกลุ่มดอกเชียดมีตะปูมยืงตามได้ชมบานสนับโลกซ้ำรังสีนี่ยีนเอาขนมอังประชุมไงตีมาเพย์บมใบมักกะระแล้วตีกรงล้อมบีชโนโลกซ้ำรังสีบานนี่ยีโดยชนะสมมติโอนสลับเฮยช่วยพิจารณาการมีระบบยืงแต่ยึดจำกำลังที่จะปฏิ คือความกำลังการยังหล่อจะดีมองพอดูสีเยื่อมันความปันและความประทีปแต่ยืนปานเรียบจำกำลังยืนปานเตรียมและขณะยืนปานผมปิ้งและท่านมวยสนุนเราไปทีนี้เจริญแน่ประเจริญขมายน้องเป็นชักชักกำลังผมคิดให้ยืนต่อตัวจุ๋ยแต่แม่มันแม่ต่อตัวจุ๋ยคนไทยดี ตอนตัวจีมวยยุ่นเล็บตึ๊ดในไม้ยุ่นบังเกิดกระนั้นปะคนสายเนี่ยกระนั้นปะปีจีจนกับปีจีใส่เนาะตามปีนามบุญควันกับบริหารสมุยยุ่น เพื่ออันตรายกลุ่มกลุ่มสับประบาดช่วยพวกขมายดุจมันพวกขมายได้ปรับรายดุลมาให้ปมใบชั่งบางไอเลือกบรรทุกพวกไอลองดุลหลังการนำมาในชั่งผลความเป็นบุญใหญ่จัดสมบูรณ์มาให้ปมใบชั่ง
ริจวนนึกอีกเราต้องกองกอบยวนบางบางชนะกองกอบอเมริกันกองกอบยวนบางบางชนะกองกอบบารังมุนเตียประเทศยวนจากมูลการสับเลียนเนี่ยนึกอีกเราคนสั่งบางเรื่องคนตกคนสั่งบอกให้ต้องไปชนะยืนเดือดแต่ต่อสู้ประมาณนั้นได้แต่เต้ระบบเป็นแรงประชันแต่คนสั่งเนี่ยยืนต่อสู้ดับไปตรงต่ำประเทศยืนปีกระยำยืนเสียดีบ้าตามสมัยระบาดโลกสมรสีกันทั่วยูนิเมียนสังคมอันลูกมันก็มาจีดโดยหุ่นแสนบานลุ่มประเทศจีดเมตุภูมิระบาดยืนก็เอาอยู่เลยตีบ่าปีขมาจีดทองสาวิชุกไม่ปีพบโลกรีบเรียงจุดมองบนสนามปีรัฐมินิโซตาสหรัฐอเมริกดาวิสิกได้กรุบรอบอ่านหนังสือลายนักสมัครสูมอคุณนสูมจุมเรียบเรียนในระบอบเดรัจฉานนั้นเป็นเธอขมาคลายตะเจียนจังว่ะอันนี้ตาตาบรรโตผู้วิ่งประสามสับชนำนุกรามอำนายหรือบ่าจังไรนี้คือขมาพิจารณามาพิจารณาจำแต่เลือกได้สุดเพียงสังเกตเมื่อเราเป็นลายเมียนฝึกบนฝึกเองมาลองมาดองมาโปรเจนียทานเซมเซ็งนุ่มบริจตรอบใส่หนึ่งหรือเราเสียมเรียมโกวัดไอ้นั้นกองตอบสมมติจะเจาะหนึ่งปิงเหรอบาดชั่งจอชั่งปีบันดาปรมใบนี้หนึ่งเจียจอคือสกายเทียดได้บ่าเมนใจจะเทียดตึกเทียดชอลเทียดกายในเทียดเพลิงแต่ชั่งนี้เจียจอเทียดได้นานาการในชั่งจอเทียดได้นี้กิตีท้าเจียมมนุษย์ได้บางจำฮอมันอาจกำบังแต่มันโจจัดในสาวใหญ่เต้คือเธอไอ้เธอนึ่งตัวตัวคอเตลครั้งหน้าจมพัวกลางเงียบ่าแบบปันนึงประเทศจีดเมียนแนน่าก็มันดังบันปรับทาชนามจอนึ่งเหม็นเมียนปัญหาไว้ทมดมลาเอ้ยตัวชกายเวียบานแต่ปลุกเวียดคำว่าอย่างนั้นก็ได้โลกจอห์นนี่ในกรงโลรัตมาซาชูเซตโลกบานเตี้ยรวยแต่หายถ้าชนำจอห์นนี่คือจีชนำโซยหรือบ่อควางว่าจีชนำวินเนียจีชนำกาลเกนไนจีชนำเฮนฮาวหรือบ่อาควางกระแทมจังเฮียนพนลเตียดพ้องถ้าบ่าอาควางเป็นชิบหายลงจงเนอซอลตะคาวลีโอเตนุงเราเฮียนพนลมารอยซีตามาเรียลเตบ่าดิฉันยังกลัวแต่จับพนลโจชนำบรังเมาก็เจียงมาขายหายอภิโจชนำเจนหาสับปรมปีทั้งไงทีคือมวยคายมาไปปรมบุญทั้งไงทีก็หนึ่งโจชนำขมาบ่าคือทั้งไงดับบุญเมษาของมกเยอะหนึ่งจำเมื่อถ้าตาควางเวียนหนึ่งประกาศงวบในชนำนะชนำบารังหรือชนำเจนหรือก็ชนำขมายว่าตายเอาจนล็อกไงจันที่ดับประมุยเมษาให้หนึ่งสามสมุยธนูปีปันดับประมัยคือเวียนงวบ เวียนงวบในจนล็อกนั้นคือเราต้องไปชนำไปซาหนึ่งบ่าอารมณ์ในนี้จะตีมาเทรดไงนี้ยมสมใครๆจะจบประธาปรึกนี้เราเติบเป็ดเอาเกเป็นนิดสกปรกเพียบแต่ annual check up ว่ากี่ห้ามอมนึงประมาณดอกยมเจ้ามนุษย์ดาวจัดตุกธาสำนางรออดเมียนจมือไว้เดาทวนท้อเต้าเล็บน้ำเจียประจำหนึ่งเกเต้บ่ากราวปีสราเมรัยบันเต็งบันตุ้ยยมก็ตัวเจียนตากาแฟกาแฟขมาวสน้ำอดเมียนบ่าในคลาอายุเจ็ดสัปดาห์นั้นกิเต้าตัวตัวเตียนสน้ำสมเปียชีมสน้ำคอเลสเตอรอลยังปรับเปได้แต่ยังอดผักได้ไปเพราะตาการนาผักไอ้คือผักอดชบสมองจำใบเต้าแต่ผักเราโหดเอกิทานจังเลือกนี่บ่าสันเจียไซส์ไอเวียจานคลังเป๊ะบาชามตัวแม่งด้วยมันไอ้บาสกอร์น้องครวนก็มันตันจีตึกโนมไอ้มาแบกบ่ายกีตาเนี่ยปรีถ้าแต่ปรีไฮบลัดเพรสเชอร์
prehypertension pre diabetes ឯហ្នឹងបាទហើយ pre តែប៉ុណ្្នឹងបានហើយបាទយកប៉ុណ្ណេះយកឯទៀតខ្ញុំគិតថាចំពោះអ្នកដែលមានការធានាសុខភាពបាទបើសិនជាយើងមិនដែលទៅពេទ្យយើងមិនប្រើប្រាស់វាអា premium ប្រាក់ដែលយើងត្រូវបង់នឹងគួរតែចុះបន្ថយឲ្យខ្ញុំថាអញ្ចឹងវាយុទ្ធធរជាងណាបើមិនអញ្ចឹងទេថាខាងក្រុមហ៊ុនហ្នឹងទទួលទានទេយើងត្រូវធ្វើដោយ premium ធានារ៉ាប់រងរថយន្តមិនត្រូវគឺថាកាលណាថាប្រហែលឆ្នាំទៅយើងមិនដែលប្រើគឺបានមិនដែលមានអាក់ស៊ីដង់បញ្ជល់គ្នាបុកគ្នាហ្នឹងគេបន្ថយតម្លៃធានានឹងចុះមកបាទ premium នឹងថោកហើយខាងសុខភាពគួរតែអញ្ចឹងដែរបើសិនជាយើងឈឺយើងអីទៅសំឡើងបន្តិចមកបាទចាំមើលមើលក្រៃលោស្នើទៅគេទទួលស្ដាប់នឹងអ្នកខ្លះមកជីវិតមិនដាល់ទៅពេទ្យមកទៅទៅស្លាប់តែម្ដងទៅចប់រឿងបាទមិនដេថាប្រហែលឆ្នាំដែលគេបងខ្លៃធានារ៉ាប់រងនឹងអត់បានប្រើស្ទើរតែថាអញ្ចឹងបាទបាទយ៉ាងណាក៏ដោយថ្ងៃនេះខ្ញុំត្រូវប្រញាប់ចូលទទួលទានដំណេកបន្តិចព្រោះត្រូវក្រោកពីព្រឹកណាត់ពេទ្យម៉ោង9កន្លះហើយឡានវាច្រើនតែជាប់ផងថ្ងៃច័ន្ទធ្វើការបាទខ្ញុំនឹងធ្វើពីនេះពីនោះចុងក្រោយគេនោះរួចស្រាច់នៅប្រហែលជាម៉ោង1ម៉ោង2យប់ពីម្សិលមិញរហូតដល់ម៉ោង7ព្រឹកនៅតែរួច6កន្លះគឺ7នោះទម្រាំនឹងរួចបាទងុយក៏ងុយមិនបានជាវាយឺតអញ្ចឹងមកពីស្អីមួយខ្ញុំទៅឆ្កឹះនេះឆ្កឹះនោះអាននេះអាននោះបាទនឹងម្យ៉ាងបានជាយឺតនឹងវាមានរឿងស្អីផ្សេងទៀតត្រូវធ្វើនឹងក៏ច្រើនដែរដូចជាខ្ញុំត្រូវអានសៀវភៅឲ្យថតសំឡេងដូចជារឿងនរណាជាឃាតករៀបចំអត្ថបទសំឡេងរបស់លោកសោមសេកូម៉ារឿងអុក្រិតកម្មរបស់ស្ដេចសៀហនុជាដើមបាទក្រែងទៅជួយរកសំឡេងលោកសំរង្ស៊ីដែលបានថ្លែងប្រកាសបើកចលនាសង្គ្រោះជាតិរបស់លោកនៅឯ Long Beach កាលពីថ្ងៃ28មករាហ្នឹងក៏អស់ពេលមកជាភ្លុះដែរបាទរត់ត្រូវដោនឡូតសំឡេងនឹងពី YouTube រាយមករអាកន្លែងដែលលោកបងជាតិហងសាគាត់ស្រង់មកយកមកលំអអត្ថបទរបស់គាត់រឿងខ្មែរអើយក្រោកឡើងនោះសម្រាប់នឹងរកឃើញក៏អស់ពេលយ៉ាងយូរព្រោះខ្ញុំវាខ្ជិលស្ដាប់ទាំងអស់បាទខ្ញុំជួយចិត្ត skip ទៅ skip មកមិនចេះចាំអាកន្លែងដែលត្រូវស្រង់ចេញមកសោះបានជាត្រូវធ្វើអញ្ចឹងព្រោះសំឡេងដែលលោកបងជាហងសាបានយកមកប្រើនឹងប្រហែលជាលោកបានថតចេញដោយត្រង់ពី Facebook ឬ YouTube បាទមិនប្រើវិធី download គឺថាបើសិនជាយើងចេះ download វាច្បាស់បានសំឡេងច្បាស់ជាងប៉ុន្តែបើសិនជាយើងបើកខ្សែអាត់ថតសំឡេងខាងក្រៅវាមានសំឡេង echo សំឡេងរំពងបាទសាទរមិនសូវដឹងរឿងថានិយាយអីក្រៅពីនេះក៏មានការតបសម្បត្តិចិត្តម៉ាយឆ្លើយឆ្លងក្នុង chat ឬ messenger មកចេះតែមានរឿងហ្នឹងមិនចេះចប់ទេបាទហើយតើបើក Facebook គឺបានរឿងតែម្ដងហើយត្រូវបើកនេះបើកនោះតែរហូតហ្នឹងតែស៊ីពេលច្រើនជាងគេគឺខ្ញុំចូលចិត្តតាមស្ដាប់ស្ថានភាពរបស់រដ្ឋាភិបាល Donald Trump បាទគឺតាមFox News តាមស្អីហ្នឹង CNN ខ្ញុំលេងមើលហើយព្រោះវា fake news ច្រើនពេកហើយអ្នកដែលចេញមកនិយាយហ្នឹងគឺមុខមាត់អាក្រក់តលតែមែនទែនវាស្អប់ Trump ស្តាប់ Donald Trump ហ៊ូហែតពេកចង់ស៊ីសាច់ហត់ឈាមមិនថាប្រុសមិនថាស្រីអាឆ្លាប់ឃើញល្អល្អសប្ដថ្ងៃហ្នឹងទៅជាអាក្រក់ដូចប្រែតដូចបិសាចអស់ទៅអាហ្នឹងមកពីចិត្តយើងវាក៏លំអៀងដែរមាន biasតែរឿងដែលគេនិយាយហ្នឹងយើងដឹងរឿងថាពួកហ្នឹងវាតែងរឿងមកនិយាយបង្ខូចនិយាយបង្កាច់និយាយមិនឆិតមិនឈៀងគ្រប់សពពួកឆ្វេងនិយមពួកឌីម៉ូក្រាតជាពិសេសព
ពួកអានេះគេប៉ុនប៉ងបង្ខូចឈ្មោះដូណាល់ត្រាំដើម្បីទម្លាក់ពីតំណែងប្រធានាធិបតីដោយប្រើអង្គការស៊ើបការសម្ងាត់ដូចជា FBI ឯនឹងជាដើមជាអាវុធបាទឬនឹងវាអត់ត្រឹមត្រូវទេនឹងមានបញ្ហាធំតែម្ដងគឺមិនដែលមានប្រធានាធិបតីអាមេរិកកាំងណាដែលមានសត្រូវច្រើនដូចដូណាល់ត្រាំនេះឡើយ ពួកអ្នកកសែតទូរទស្សន៍ពួកសិល្បករតារាភាពយន្តអ្នកជំនាញពួកអ្នកដែលចាត់ទុកខ្លួនឯងថាចេះដឹងបាទថាមានប្រាជ្ញាស្មារតីខ្ពង់ខ្ពស់ជាអាកាដេមីសិនពួកឯងហ្នឹងហើយនៅពួកអ្នកនយោបាយពួកប៊ីសនេសមែនពួកពាណិជ្ជករថ្នាក់សេដ្ឋីមហាសេដ្ឋីសុទ្ធតែស្អប់ដូណាល់ត្រាំភាគច្រើនបាទភាគច្រើនគឺស្អប់ដូណាល់ត្រាំ ព្យាយាមបង្ខូចឈ្មោះត្រាំមានអាខ្លះនឹងចេញមកជេរត្រង់ៗទាំងដែលត្រាំជាប្រធានាធិបតីបានចាប់ឆ្នោតយ៉ាងត្រឹមត្រូវអត់មានលួចបន្លំសម្លឹកឆ្នោតដោយអាចចងរៃខ្វាងរបស់កម្ពុជាយើងនោះទេប្រជាពលរដ្ឋអាមេរិកមួយចំហៀងនគរក៏ស្អប់ដូណាល់ត្រាំខ្លាំងណាស់ដែរបាទភាគច្រើនសួរទៅមិនដឹងថាស្អប់រឿងអី ឃើញគេស្អប់ឬគេជេក៏ជេតាមគេអញ្ចឹងទៅឈួតអញ្ចឹងក៏មានដែរបាទតែក៏ហាក់ដូចជាមានព្រះជាម្ចាស់កាន់ជើងបាទកាន់ជើងរបស់ត្រាំគឺខាងកាត់ឈ្នះមករហូតមិនថាចោតប្រកាន់កាត់រឿងអីឥឡូវអារឿងចោតប្រកាន់ថារុស្ស៊ីណានឹងចូលមកជួយដូណាល់ត្រាំឲ្យឈ្នះឆ្នោតអីហ្នឹង ต่อมาต่อมาเวลาใครจะเจียคางฮิลลารีคลินตันคางดิโมแครตนะเต้ดะคอแล้วจะโจ้ได้โจ้เจิงจะมวยนึงอาปูตินบารูซีจะมวยปูตินโยนลุยพอนรูซีโยสไอตุลล้ออรูซีอิรันยงอิรันโยมินานั้นแล้วจะเรื่องทอมตัดตีร้ายอันนี้จะทำเวลาลองมาวิ่งมาเชียมไซส์ใบเห่าแม้โดนัลด์ทรัมป์ชนะมาโรโฮตั้งแต่ปีดาวตี ในชั้นปีปันดับประมุ่ยได้เต้าทัวร์ยุทธเนียการสวัยโรคสมเลงกำโตรขนองกาบอชนาวด์ทรัมป์บานพิชันกู้ประเจงขนองกระนาปะสาธารณรัฐรุนไอนึงดอลเต้าดับประมุ่ยเนี่ยเฮ้ยเราไปชมมุกหนึ่งฮิลลารีคลินตันได้เมียนกังเอ็ดกับปอลคลังเหมือนทาข้างกางเงี้ยคือทรัพย์ทัวร์เจียประปนประเทศในตะปะได้ดอลเต้าปีอันนัดไปชั้นทรัพย์ทัวร์เจียสมาชิกพรีสเพีย รัฐบาลมันเรียกส่งการบริเตมีนลุยกะรับร้อยรับปันเรียนดอลลาร์ตามระยะอำเภอปกครองลุยเขาฉบับบ่มเปลี่ยนฉบับครุบแบบอย่างแบบเนี่ยน่าได้มันนึกสมานทานโยบายอเมริกันเวสมาลโกรกอักระอักไรอาจเตรียมคลุ้นมาเตรียมคลุ้นตามเมอร์บ่าตามเมอร์ตามดานกะบอกสมอาดพวกจรัมเนากรงวอชิงตันดีซีนึง คือหนึ่งเมียนเฟอร์กับปงตัดเฟอร์นกนองอันนัตตีมุ่ยระบอดโดนัลด์ทรัมป์นี่เฮ้ยเพราะเมื่อเต้าประหารเจียหนึ่งเมียนมันตรีเกรกเกรกนองรัฐบาลอูบามานำขณีดาขนองจั่วชั่วเต้ากันมันตีคุ้มแข่งไอรบปอยย้ายมันเต้าว่าโดนัลด์ทรัมป์บานสัญญาหนึ่งมาจากสำนักชนาวท่าหนึ่งปุ่งริ่งพวกจรัมปุ๊กรลุยใน ในขนมรัฐบาลหนึ่งสืบเพียกงเกรเอาบ้านจะได้ขาดโดยคะแนนหนึ่งกับสัญญาปีเรื่องอันเต่าโปรเฟ่เขาฉบับเรื่องเองหนึ่งแบบเมียนเปียสลาวจีจานหรือว่าโดนัลด์ทรัมป์โดยเฉพาะ drain the swamp หรือก็ make America great again America first USA first agent หรือก็ build the wall กลายเป็นเรื่องก็มีนล็อกเฮอัพเองล็อกเฮอเอาจับอย่างฮิลลารีดากุบบาดย่อมหนึ่งมันเลิกโยเรื่องนโยบายไปในขนมรบสารัฐอเมริกมาเอาจุ่มเรียบเอาลูกเนียงเอาตีนิเตเพราะมันแมนเจเนจุ่มเนียงขนมเรื่องนึงกรันตาตามเมอร์บาดตามเมอร์ช่างง่ายโดยเกดโดยไอ้ขนมธนาจินเนะกัมโตรโดนัลด์ทรัมป์ตั้งปีเอ๋ยมาบาดเรื่องการประมาทการเตียนเมดังน้ำประเทศ ยังเคยนะนอซารัฐอเมริกนึงเวียประหาเคลียยังกู้ไอ้ปลื้มฮะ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 ฮ
นะกิจจตุกทวิจิเรื่องธรรมดาเจ็บในมวยในสิทธิ์อรวาประเจปุระเกบะเขาเนี้ยปีประเทศเมนซีวิไลโดยสกเสียมหรือสกขมายจิปิเซบะลูกเนียนเนียงคลาจิเรียบหายถ้าเสียมเมนฉบับห้ามประมาทเมงเงี้ยประเจสดาประริจีอรวาเกเมตรามร้อยดับปีในฉบับปรุมตันอรวาเสียมครบนันดับตะเลព្រះមហាក្សត្រព្រះរាជិនីមកតរាជកុមារអ្នកបន្តរាជនិងរាជានុសិទ្ធិបាទកាដាលចិនក្រដាស់ប្រាក់ដែលមានព្រះបរមឆាយាលៈរបស់ស្ដេចនៅលើនោះដោយចេតនាឬក៏ដោយមិនចេតនាតែវាច្បាស់ហេតុពេកមានទោសបាទហើយសុកសៀងគេចាប់ដាក់គុក5 10ឆ្នាំហើយទៅมันบาดดอกตะเจสได้หรือประมาทการเตียนปราเปียสมใดหรืออากับกิริยาเซ็งๆนู่นเด้บางการพี่ไงสอกกันลองมานี้กรมปรึกษากับนายรัฐมนตรีขนมกิจประชุมประจำสัปดาห์บอกล้วนบานสมรักอันนี้นุสรขมาบ่าบานสมรักเอาไอ้สัจจาปรณิทินตะเลอวิสาธนกรรมรัฐมนุนหนึ่งฉบับปรุมตันเปียปันเจปิเซเลิกกากัดบันทอยสไรเพียบขางกาจูประจุมขเนียหนึ่งบำรามหามเจสดัดโดยจิโลกในเนียงคลารวมแตงอามาเซียซานสวิตคือขยมนี้จูเจ็ดเฮาอาสไดเลิกเกอร์วอยเยิงท้าสไดตีมงมันดาเคยเจงมักช่วยกาเปียประชีเรียหรือประเทศจีดตัวแต่ตัวอีกแล้วจำแต่ประทับตราคือประทับตราเอาอาควางให้หนึ่งยูหนึ่งเจนมันทาสิกะได้สมรักអាចគូមេស្អីទេអាជានេះប្រថាប់ត្រាឲ្យទាំងអស់ឡើងសាក់ឲ្យកូនចៅពួកអាចង្រៃនឹងក៏វាយត្រាឲ្យឲ្យយួនចូលជាខ្មែរក៏វាយត្រាឲ្យគឺអត់បានកើតមកបាទបាទគេចេញច្បាប់មកហាមិនឲ្យជេរយោងតាមអនុណាំពាកឈ្មោះផៃស៊ីផោមអានេះអានេះស៊ីផោមបាទជាមនុស្សចង្រៃដែលស្លាប់រស់នៅដូចជាក្រុងឡងប៊ីចរដ្ឋកាលីហ្វ័រនីឥឡូវហាក់ដូចជាបានត្រូវដកហូតសិទ្ធិជាពលរដ្ឋអាមេរិកទៅហើយតែវាក៏មិនទៅព្រឺរោមព្រឺមមីសអីវានោះទេព្រោះវានៅស្រុកខ្មែរហ្នឹងវាថាវាសប្បាយអស្ចារ្យមិនវាហើយបាទបាទផៃស៊ីផោមបានចេញមកប្រាប់ក្រុមអ្នកកសែថារលសំណើវិសោធនកម្មទាំងអស់បានទទួលអនុម័តគ្មានសល់ជាមួយគ្នានឹងការកែសម្រួលបទប្រមទ័ននឹងច្បាប់គ្រប់គ្រងលើក្រមប្រឹក្សាធម្មនុញ្ញមេត្រាដែលគេយកមកកែប្រែធ្វើវិសោធនកម្មនឹងមានមេត្រា42 49 53និង118បានមេត្រា49ចែងថាពលរដ្ឋខ្មែរគ្រប់រូបត្រូវគោរពរដ្ឋធម្មនុញ្ញហើយមានករណីអគ្គការពារមាតុភូមិវិសោធនកម្មនឹងហាមមិនឲ្យបុគ្គលទាំងឡាយធ្វើអន្តរាយដល់ផលប្រយោជន៍របស់ប្រទេសបាទក្រិនតែចំណុចនេះមេត្រានេះតែមួយហ្នឹងអាខ្វាងនិងបពពួកចង្រៃរបស់របបឌីរិឆានវាហ្នឹងក៏គួរតែត្រូវបញ្ជូនឲ្យទៅដេកនៅព្រៃសរឬត្រពាំង plong បាត់ទៅហើយព្រោះវាមិនដែលការពារមាតុភូមិមិនថាពាក់ប៉ុននឹងបរណភាពដែនដីដែនទឹកដែនកោះអីទេហើយក្នុងវិស័យធនធានធម្មជាតិសម្បត្តិទ្រព្យរបស់ប្រទេសវាក៏បង្ហិនបង្ហោចដូចដឹងស្រាប់ហើយខ្ញុំនិយាយទៅក៏វាដាលដាលប្រៃឈើមច្ឆជាតិរ៉ែមានស្អីទៀតរបស់ដែលខ្មែរយើងមានថាក្រិនបើល្អល្អវាឲ្យបរទេសអង្គរវត្តអីប្រាសាទអីនឹងខ្មែរគេមិនបានទទួលផលប្រយោជន៍អីទេបូកងបកគោអីហ្នឹងវាស៊ូឲ្យយួនទៅនៅទៅធ្វើស្អីណាពេះពេញអាមនុស្សចង្រៃអញ្ចឹងវាធ្វើច្បាប់មកធ្វើពងផ្លោកអីវិញខ្ញុំក៏មិនយល់ដែរសូមអភ័យទោសបាទអត់មិនបានកាលបើវាមិនដែលអនុវត្តច្បាប់ក្នុងស្មារតីច្បាប់ដើម្បីផលប្រយោជន៍របស់ប្រទេសជាតិសោះនោះបាទកាលពីថ្ងៃប្រហោះអាខ្វាងវាបានប្រកាសថាវានឹងធ្វើឲ្យមានវិសោធនកម្មមួយដោយឡែកទៅលើច្បាប់ព្រហ្មទណ្ឌដោយនឹងបញ្ចូលច្បាប់ហាមមិនឲ្យជេរប្រមាថព្រះជេស្តាអង្គមហាក្សត្របាទអាកាពេកាលពីថ្ងៃសុក្រក៏បានចេញមករាយការណ៍ដែរថាអ្នកណាហ៊ានតែជេរអាសម្ដេចទីញមោងក៏នឹងត្រូវជាប់គុកពី1ឆ្នាំដល់5ឆ្នាំហើយក៏នឹងត្រូវពិន័យពី500ដល់2500ដុល្លារទៀតផង
nhóm ta ác quang về mơ nghe bệnh chế sát đại sát đại khmai dương khẳng nát. Bố, bà bệnh tiếp tình nâng sát đại xìm. Cứ đã tô, nghe bà mát sát đại nâng sát mà hà sát và. Cả rồi này mùi kà bị khai mít thô nát cho năm tùm mình, tù là kà sạc xìm bàn cắt tô. Bà rõ xìm mà nẹ chứ mùa, vi chây, à vi chây và kì ọt bạp niềm trực cô tế bà khlác. Trâu xong sắc mà trâu kì tù thuở bạp, nhá kì kà nè bạp đá chứ mùa, vi chây. Ayu 34 ឆ្នាំ ត្រូវ កាត់ ទោស ឲ្យ ជាប់ គុក 35 ឆ្នាំ បាទ មិន មាន 15 ឆ្នាំ នេះ គឺ 35 ឆ្នាំ ដោយ បរិយ រូប នេះ គ្រាន់ តែ share ឲ្យ បាន ធ្វើ អី ច្រើន នេះ គ្រាន់ តែ share រូប ថត និង video ដែល បង្ហាញ ពី ស្ដេច សៀម បាទ ជា ពិសេស គឺ ស្ដេច បច្ចុប្បន្ន អង្គ បច្ចុប្បន្ន ដែរ ដែល គាត់ ជួយចិត្ត ធ្វើ អី ប្រទេស ប្រដាស បាទ Bên đầu bên này, chấp cục 35 năm, dường khởi anh thà, dường chanh xiêm trong nâng. thử bạp nẹ đã chê sạch nâng, có thử bạp rồi biếp xào xa, thử bạp thử ấy chân. Vậy lên thế, còn miền tao còn phải lọ đó, vì bố về khu xa mây thử hơi, sắp ngày nè. Bà khuôn anh chê sạch lọ, mẹ hả nát, dù chút từ chê. Bạn ta sạch về lỡ cơ, mà nói chê mày cát. Hãy chia bì xe sạch đại khmai mình cua miền tế bà sạch khmai chia ô bà có rồi bà phù à cần tô bà dùn vật phơ ra nâng nằm bây túc xâm rạp ai xì nhé ai xanh chiết đọt bà viê nông tập bà phân nâng dê ai bà nâu nâng xâm rạp xì nhé ai có trao tàu viê xâm rạp xì nhé ai xe xe ở ơ tàu sọ khmai nâng ai à sạch chung cuốn nâng xì nhé ở ơ tàu bà miền thử ấy miền tên sạch này cua tài lê thăm xâm lập luôn tà hơi mình cua nâu tà tự tiết tê เพราะประเดี๋ยวจะเอาสกปรังไงเนาะมารบกังนานุ่งมาไงมาไงเดี๋ยวจะสอบคืนแบบใดสไลด์เพราะแต่เมียนประเดี๋ยวบ้างยานากระดาวไอเปียปันหนึ่งกาเจนจับห้ามประมาทประเจษดาองเปียมหาศาสตร์ระทับิบาลเดริชานหรือว่าผู้อเดริชานกินเจียยุนกินเจียจันได้กำปองตามบัมพลิกบัมพลายเมตตากรรมปุจิเยื่อขณะนี้นุ่งลูกบ้องอุ้มหะได้ ลูกสมมินบัญชัยมุกบัญชัยมัดเพราะมันจังมีนมุกมีนมัดมันจังมีนชั่วบาสมเลงลูกโจจัดเอาสกัดสกัดเสียมเสียมแต่ลูกมีนอัฐบัตมวยบัตชั่วละใบเวียจ่าเกมอเวิร์สแต่ลูกบางพยามาจ่าเนี้ยให้พยามาขยมพ้องขยมก็สมเชื่อการนิ่งอ่านแต่มาดองเต๋อว่าละใบเวียจ่าตะลุงตุงชังชาไก่เลี้ยงบางเวียงโนนควา ปะประเจจนกมณียุนมันตบก็เจงก็บักเบาขมายมาดองตีได้ปลาระบิดบางหายทาปูเวียก็รบเลิกดำกลางสไตรขมายโดยเรียบจำบังการฉบับทำไมดะโตนาได้เฮียนแต่ประมาทดอลตัวองเปรียมากสัตว์ฮ่าฮ่ากมณีสลายสไตรดอลมาลังห้องเวียมันดาลมีนอายัยอดวงก็สมเลงระบายเวียจ่าบันเต็งจะเจ้ามุ่นหนึ่งฉบับนี้เราลูดเจงไกรรวยโตว่า เวียเคียสับดาวกีปราหะเพิ่มตรนอดบันติกฉบับดารัฐบาลเจ้าดัชมัวเอาอิทาฉบับเตะตรงหนึ่งบัดหลมเมอประมาทจมพัวองเปรมหากษัตริย์เนี่ยซาเปอร์นิเมียนคราสเซธาประมาทเปรมหากษัตริย์รัฐมนุนตรังเมตตาปรมปีใจอิทาองเปรมหากษัตริย์มินอาจโนนารุมโลบบำเพียนบ้านเลย เปียกันลึกน้องตีนี่คืออังมาอังโง่จึงโกอังเคลียธาประมาทเปรมหากษัตริย์หนึ่งประมาทอังเปรมหากษัตริย์อาจหนึ่งเมียนในข้อเหนียสี่สองหรือไถบ่อได้บ่าอายายอัดวงก็ละสมละบองเธอไถบ่อมันไตเสมอสำนักเปรียสังเกตจุนาดบานบ่อสายเปียอังแกนี้อ๋อจิตปีตุ่มปัวว่าจะนานอุกรัมหรืออัง มีนอังมวยอังปีหนึ่งอังใบเชื่อการนี่ในกุนกรูขยมคือศาสตราจารีเทมเต้งแต่บ้านเป็นยอลเปียอังนี่โยงตามอังปีดาสำนักจุนนาเป็นยอลศาสตราจารีเทมเต้งนำเยื้องทัวดำนาตามโลจิตเลยปีหรือเลยใบปีพรมเป่งตัวชนีสมบัติขมายไม่นู้อเมริกันเฟอร์โลจิตเลยบุญเหมือนตันรุ่ย ยังนึงประเทศคุมคุมมวยจำนวนได้ประดามโดยเปียท้าอ่องโดยเจียอ่องสนูลอ่องตาซาวมจะดามมีนสเอจีกระตารวมสำหรับคุมคุมทางนู้มีนสเอกล่าวแต่ปี
ที่สักการะบูชาบันสันดำเนินสำนักเปรียงหรือเปรียเสวะลึงภาษาสามัญที่เขาท้าขดอเปรียนมาไอ้อนุกบายนู้ก็เมียนสำนักดำนางเพศรบประเนียงออกมาแต่จีเพริเยเปรียเสวะนุ่งคลองได้ตามภาษาไทยนกที่เขาท้าโยนีเปรียออกมาหรืออุมาโยนีสำนักเด็กยมบานเคยกูเอาจับอารมณ์คือเอาพนมกูเล่นบาลูนเนียงจังชีพสมเจยตตสนาพองนรินุเมียนอังรับวันอันนี้ยังบันทายได้บันเจยตั้งสำเนจบับเต้าสเมจบับปราปีเอาเต้าจำหนึ่งกรุบกรวนไทยมวยมัดหรือดอกมีมัดเนี่ยจิมเรียงอายายหรือเจ้ากรัมอายน้องบ่อสายบ้านตามปุถิระบกีบะมาดอกเป็นนี้อายายอดวังก็สมเลยระบายไทยบ่อปลายเพศาปรอมมาตอังเปรมหากสัตว์เตาเจียก้มปรอมมาตกระดอสดัดหรือก้มปะเปลกระดอสดัดไอซ้อเนี่ยไอ้เต้าเมียนโตก็เต้ายังนาสมเธอไทยบอสสมเธอไทยบอสเส้นตุ่มรำฉบับทำไมโจเจียทอร์เมียนยังนากระดาษเมตาคอมพลิกไอดับโอนซัมวิเจียรุมลึกเรื่องยวนปิงสกมาไกลเลี้ยงเลยชะและเรื่องกราชาบ่าตะตะติ่งพลุ่งอายายอดวงสมสมระมาเพลิดว่าจับปันนึงบ่าเราอุมหะไงปรำกุมเพะปีปันรับปรำใบคือยังดังทาสถานการณ์สกมายเยิ้งเวียนเมียนตะปันนึงสับไงนึงเก็บเยี่ยมปนยืดเรื่องบ่าไกลเรื่องหรือก็เรื่องเรียมเกหรือก็เรื่องไอ้ก็ตามนะเรื่องไอ้ก็ได้คือเก็บเป็นยืดเอาไปเวงมาเวงยังรบกวนแต่จับอารมณ์แต่เรื่องนี้พลิกปีเรื่องสำคัญเอากราชาบ่าคือเรื่องยวนโจสกโจมาเป็นไอ้โลกมันจะเอ้ยไอ้เวียก็กำปองแต่บังคับเอาขมายพอดอลนั่งสิงจีดเอาปูยวนบองรถเนียงเจียเตถาตะติรบกวนเกือไหวเวียทเฟอร์ดูขี้บาดระดองนั่งสกจำปาสกจามนั่นก็เวทเฟิงจังโยโกนก็มอมมาเอาสดัดเรียหายก็เป็นจูนปัวเวียมันเอาปัวเวียเวประกายเธอโกนพร้อมมันเอาแต่มาสตุแล้วโกนปัวเวียปิ้งสกบะกัมพูชีก็โดยเครือได้มุนตะโบก็เอาโกนก็มอมมาสดัดเจเจธาทีปีบะเรียหายก็สมโจกาวน์เจเจธาลูกบอลตาทิ้งมงจะมวยหนึ่งเนียงอังเจวีอดดงเลยนะเมียนไอ้มาการเมียกราวมาปูนโฮโจมาปิงมันอยู่มันชาบขมายตาเจียจนเจียเพื่อเต็กนักน้องดมบันนักน้องประเทศบอกล้วนมาปูเวียมันโจมาแต่ดับเลี้ยนยังเมียนปรามเลี้ยนแจงเมียบัตรหายอารัสโรขมายเดียได้บ่าสับไงนั่งขมายเมียนถ้าปรามแต่ดับเลี้ยนตัวเจ้ายังมันเชื่อถ้าเมียนดับปรามแต่ดับเลี้ยนพ่อเพราะตั้งปีเจ็ดผมบวนมาเนื่องว่าเป็นโจมามันตั้งเจ็บประมาณแต่เตี้ยแต่หายหยวนโอเคถ้าปรำดับเรียนขมายปรำดับเรียนแล้วว่าเป็นโจยวนมาเอาแต่สามสับเรียนแล้วยังก็จับมาไอโจมามาดองมาดองสันซ้ำสันซ้ำนั้นพลิกพลิกเวหัวปรำฉน้ำตัวแต่เอาสินเชียร์เกไรมั้งจะไปยังรัฐาวิบาลยังนึงไปจำแต่ช่วยเกไรที่ตราเก่าสูสำหรับไวตราโอเคป่ะโอเคคุณผู้ชมเป็นจบวินิพนุทไงนี่แต่เป็นไหนจ๊อเพราะโดยจำเรียมหายสายนี้มีนทุเรศบาตะเอาเป็ดกิ๊กแควกกูดเมอร์อะไรต่อตะเตียนยกเชียมยกใส่แต่เป็นเน็ตสังคมท่าไอแนวบานมวยระยะเตี้ยบ่ะแต่เนี่ยนาตัวดังไอ้นั่งไอ้เป็ดกิบราตาโอ้มหาริกับปุ่งสีทรามสีประมาทหรือสีใบกระบาขย่อมก็มันดังมาเอาไปสีอ้อต้องอ่านจับจับเรื่องสมยิมเรียบตรองตรองสับไงนึงกระดกกระดูนเรื่องสกเตนึงฟังนะไอ้ยืงงอปเต้าเป็นไอ้ได้จับโกนเจ้าเยิ้งมาโดนเนียนเนียงเป็นเมียนโกนเงียนเจ้าในสกมาโอ้เวทนีนะกันแต่เคยยังยีจีวีมันขย่อมบ้างยำเฮาดาราวีทายีจีไอ้สับไงเพราะเพื่อการช่วยสำบามนะนัดพ้องแล้วช่วยหลังเซอร์ตาสอกครูนไอ้บองแต่เธอการเอาโกเรน้องก็ลือทาอัดการเฟอร์มือเยอะกับวงตะโรกาเธอทำไ
ไอ้บานบองโปรนึ่งพญาลุยมาช่วยครูซาเนาบัดดมบองจัดนั่นก่อนเลยจังช่วยจีดช่วยไอ้ยังเคยนะช่วยนั่งสัตว์เนี่ยนิเวศนี้ตลอดเต้นยังเราช่างง่ายยังมันดังยังมันเคยแบบมันไอ้เด็กแบบเนี่ยได้กินเอามุกเคยหนึ่งมุกเวทนีหนึ่งเนยนั่งแบบอัดมันบ้านบ่าเพราะเวจีนอยู่บ้านเราปู่อาจังไรต่างไรนั่งแบบการนำนายสัตว์ไงโอเคยังทาสมเรียคือสมเรียบ่าอัดหนึ่งมันเย่เหมือนมันจมเรียบเรียจมเรียบเรีย